มื้อนี้ดำมาเจอบ่าวแดงครับมื้อนี้ ทั้งดำทั้งแดงครับมื้อนี้ ดำกับแดงมื้อนี้ สวัสดีครับ สวัสดีครับพี่น้องสู่คู่สู่คนนะครับผม มาพ้อกับบ่าวแดงคือเก่าครับพี่น้อง กับเมนูแซ่บๆคือเก่า ก่อนสิแซ่บนะครับผม มื้อนี้มีอ้ายชายเพิ่นมาเยี่ยมมายามนะครับผม ครับ สวัสดีครับ บ่าวดำครับ มาจากช่องฮักนกแชนแนลครับ แม่น มื้อนี้ได้มีโอกาสมาเล่นนำพี่บ่าวแดงครับ โอ้ จัดเมนู แซ่บๆเนาะครับผม อาหารสิงโต คือครับ จริงๆเนาะ บ่าวดำ ผมกับบ่าวดำนี่เป็นคนจังหวัดเดียวกัน แม่นนะครับ พี่น้องก็คือจริงๆสิมาเล่นนำกันหลายรอบแล้ว บางเทื่อก็เพิ่นว่างแน่ ผมบ่ว่างแน่ ก็ยังบ่ได้เห็นกันจักเทื่อ ยังบ่ได้มาเล่นนำกันจักเทื่อ ได้แต่คุยกันนะครับ มื้อนี้ก็ถือว่าเป็นอีกมื้อหนึ่งที่เป็นมื้อที่ดีนะครับผม เวลาตรงกันก็จัดเมนูแซ่บๆเท่านั้นแหละเนาะ บ่าวดำเนาะ แม่นครับ โอ้ย มาบ้านบ่าวแดงครับ แซ่บๆเลย แจ่วครับ ขี้เพี้ยข้นๆครับ ข้นๆ มื้อนี้ขออนุญาตพี่น้องเอ้ย เนื้อก็เนื้อพลอยๆเลยมื้อนี้ครับ พลอยๆ ซี้นสั่นครับ พี่บ่าวแดงไปซื้อตลาดตั้งแต่ตี 4 ว่าซั่น ตี 4 อันนี้ เอา ไอ้ตื่นไปถ่าบ่าวดำโดยเฉพาะเลยได้นี่ ครับ เอาลองมึงดู ขอบคุณหลายๆครับ อันใดมันสิคักกว่ากัน แซ่บๆนำกันครับ มาพี่น้องมา มากินสูตรฝีมือแจ่ว ชิ้นใหญ่ๆโลด เหนียวๆข้นๆโลดบ่าวดำ เอ้า ลุยเฮา โอ้ย อาหารสิงโต ตอนใหญ่ๆ ฝีมือพี่บ่าวแดงทั้งเบิดเลยครับ พี่บ่าวดำนี่เป็นผู้มากิน อย่าคุยหลายเด้อ แจ่วมันนัว เนื้อพลอยๆครับ เนาะ พลอยครับ เป็นไรอยู่บ้านบ่าวดำ ฮ้อนอยู่บ่ ฮ้อนกว่าบ้านบ่าวแดงครับ มื้อนี้ดำมาเจอบ่าวแดงครับมื้อนี้ ทั้งดำทั้งแดงครับมื้อนี้ ดำกับแดงมื้อนี้ อันแท้หน้าใหญ่ บ่ไกลกันเนาะ อยู่ใกล้ๆกันเองครับพี่น้อง แม่น แต่บ่ได้มาหากันจักเทื่อ แม่นครับ โอ้ มื้อนี้เหมาะ มันมาวันนี้แฮ่งม่วน มีบุญเมื่อวานนะครับ กินเนื้อบุญแฮ่งแซ่บ สุดยอด ซี้นสั่น บ่เหนียวเด้ครับ เบิ่งแจ่วข้น ติดขึ้นมานำเลย เหนียวคักแจ่วครับพี่น้องเอ้ย ลูกโดดก็ได้ครับ บ่กล้าอัดหลาย ผมยามนี่ฮ้อน คันเผ็ดแฮ่งเหงื่อออกดีนะครับบ่าวดำ แม่นบ่ แม่นครับ เอา ใส่ทางมันหวานๆ มือเด้อบ่าวแดงเด้อ ลองมึงดูครับ ซูชิครับ ซูชิ บ้านเฮาฮ้องซูชิเนี่ยเนาะ ซูชิอีสานแม่นบ่ครับบ่าวดำ แม่น มากินข้าวบ้านเพิ่นก็แซ่บๆครับ มากินข้าวบ้านผม ผมไปกินข้าวบ่าวดำ บ่าวดำก็เอาข้าวมาบอก แม่น โอ้ย เอามาหยัง วันหนึ่งตั้งหลายปัญหา สิกินดีๆ บ่ได้ยกติบข้าวเจ้าของมาพี่น้องเอ้ย บ่เป็นหยังครับ ยังอ่อนๆคือกัน แต่ข้าวนิ่มเนาะ แม่น ข้าวเหนียวนิ่มๆครับ ข้าวอ่อนครับ แม่น คือกันกับข้าว ข้าวนา เกี่ยว บ้านผมนน เกี่ยวมือครับ อ๋อ นาดำบ่ครับ นาหญ้าก็บ่มีครับ ข้าวโอ้ยสวย แม่น ข้าวนิ่มอีหลี ผมยอมรับเลยครับ พี่น้องเห็นบ่าวดำกินนะ เพิ่นยังถาม ข้าวขาวงามเนาะ แม่น เพิ่นว่า ปันขายอยู่บ่ ว่าซั่น ข้าวขาวงาม เวลามันนิ่ม ข้าวเหนียวมันก็กินแซ่บเนาะบ่าวดำเนาะ แม่น เบิ่ง ลองมึงตับหวานก่อนครับ ได้แล้วตอนหนึ่งยาย แซ่บ คันแม่นกินผู้เดียวก็บ่คักปานใดเด้ เป็นหยังครับ มันต้องมีหมู่กินนำ แม่น แต่เมนูแบบนี้ต้องกินนำกัน อย่าลืมนะครับเด้อ ผ่านไปทางภูผาเทิบ แวะบ่าวดำนำแหน่ โอ้ย ไป ต่างมาเล่นนำเพิ่นครับมื้อนี้ แวะได้เลยครับ เพราะว่า แวะกันครับ แต่บ้านบ่าวดำจริงๆมันเป็นวังเที่ยวอยู่แล้วเนาะแถวนั้น แม่นครับ เป็นวังเที่ยวอยู่แล้ว มันอยู่ในคำขวัญของจังหวัดมุกดาหารผมเนี่ย ภูผาเทิบแม่นบ่ แม่นครับ มะเขือกับมะเขือเพิ่นปลูกอยู่เฮือนครับ ปลูกเองครับ กินเอง ค่อยคักเนื้อสัน งาม แน่นอนเลยนี่ครับ ซ้อนสองเลย กัดส่ำใดส่ำหนึ่งมันย่ำ แม่นครับ บ่ละเอียดนะพี่น้อง เนี่ยคำให้อีกบ่ดำ อันนี้พลอยๆ ครับ เนี่ยคำให้อีกครับ พี่น้องมันจะบ่เห็น ให้พี่น้องเพิ่นเห็น เอ๊ะ มาฮอดบ่าวแดงแล้วก็ โอ้ บ่าวแดงก็บ่แบ่งให้ บ่ว่า อ้ายชายนั่งนำเลยสิว่า บ่ว่ากัน บ่ว่ากัน อันนี้ดอกหยังเกาะ ลืมถามบ่าวแดง บางคนก็ว่าดอกแคป่า บางคนก็ว่าดอกแคนาครับ บ่เคยกินจักเทื่อ กินสดได้บ่ครับ ได้ครับ มันจะออกขมๆ ขมๆ คล้ายๆ ไอ้ดอกมะลินไหม้นะครับ แต่บ่ขมส่ำดอกดินไหม้เนาะ แม่นครับ ขมพอดี นั่น พอดีรู้จักว่าขม แม่นครับ อาการหมากลิ้นไหม้คือว่า แม่นครับ แซ่บได้ครับ ขมมัน ขมมัน แล้วก็บ่ติดปากติดคอนำบ่าวดำ แบบว่ามันบ่แม่นขมเบื่อนะครับ คือขมนี่กินน้ำกะเซาขมแล้วครับ มากินบ้านเพิ่นแซ่บเบิดครับ อยู่ไสก็มีเนาะ คันว่ายามฮ้อนเนี่ย ไอ้ฝูงบินต่ำนี่ครับ แม่น เรื่องธรรมดาครับ ไอ้หยังก็บ่าวดำอะ กินไปไล่ไปนำ บ่ มันจั่งม่วนเนาะ ไล่ไปนำ มันจั่งมีไอ้อรรถรสในการกินเพิ่นว่า เป็นสีสันอีกแบบหนึ่งนะครับ สีสัน สีสันว่าผิด พี่บ่าวแดง ตับครับพี่บ่าวแดง จัด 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 โอ้ย พุ้นน่ะ ตอนใหญ่ๆ แบบลูกเต๋าเพิ่นว่า ยุบใส่จักบาท ฝากไปหาแม่ค้าขายเนื้อหน่อยเด้อ เพิ่น FC บ่าวแดงนั่นแหละ ตับใหญ่ ให้ตับหลายๆ เนี่ย ไปซื้อรอบหน้าก็ได้ครับ กินยามใดก็แซ่บเนาะบ่าวดำเนาะ งาม ของแซ่บมันอยู่กับผู้มักนะครับพี่น้อง คันว่าบ่มัก คันว่าบ่มักนี่ สิปรุงแซ่บปานใดก็คือเก่า ใส่กับแจ่วขมนี่แฮงคัก นะครับ ใส่บีสามเทื่อพุ้นครับเพิ่นเฮ็ด ตัดนัวเลย เพิ่นว่า แจ่วบ่หลายบ่ดำเพิ่นว่า ข่อยไปใส่น้ำปลาหลาย ในการครับ เพี้ยมันเหนียวแฮงนะครับ พี่น้องก็เลยอยากให้มันเป็นน้ำให้จักหน่อยซั่นดอกหวา อาหารสิงโต โอ้ย มื้อนี้มันบ่แม่นสิแล้วครับ มันก็ มันอยากนัว พอดีอยู่ครับ กินกับข้าว แต่เฮาก็อย่าคุยหลายเนาะ พอดีอยู่ครับ ได้อยู่ แต่ก็ คุย อยากนัว น้อยๆ ก็จักเฮ็ดให้มันติดคำเขาเนาะ สายจุ มันเจอสายจุมื้อนี้ครับ ไอ้ว่ายอมรับเนื้อพี่บ่าวแดงซื้อมา พลอยคัก พลอยนะครับ ละลายเลยครับ สูตรฝีมือพี่บ่าวแดงเป็นผู้ซอยครับ แจ่วขมลำ บ่าวดำเป็นผู้กิน ถามบ่าวดำว่าเนี่ย บ่าวดำมันแม่นลายเนื้ออยู่บ่ซั่นดอกหวา มะเขือกกเพิ่นนี่ กินเบิดปี นะครับ ออกเบิดปีดีครับ ไผมาก็ได้กิน แม่น สโลแกนบ้านเพิ่น แม่นครับ ต้องกิน ครับ ต้องมากินมะเขือบ้านเพิ่น ครับ ว่าสิเป็นอ้ายหรือว่าน้อง ช่องใดเพิ่นมาเล่นนำ ต้องได้กินมะเขือตัวนี้ครับ เป็นตลอด คือว่าหลายบ่าวแดง มื้อเช้านี่ตื่นก่อนนาฬิกาปลุกเด้ครับ แม่นบ่ครับบ่าวดำ แม่น เป็นแนวใดคือว่าจั่งซั่นครับ จักเด้ นอนตื่นขึ้นมา โอ้ย บ่ทันฮอดเนาะ ฝันว่ามาฮอดบ่าวแดงนะครับ เมื่อคืนนี้ โอ้ ว่ะ แน่นอนอีหลี นี่ครับ คึดฮอดคึดเถิงกัน บ่เคยเห็นกันจักเทื่อพี่น้องเอ้ย นับถือกันเป็นอ้ายเป็นชายกัน แม่นครับ รู้จักกันไว้ สามัคคีกันไว้ คือข้าวเหนียวมันแก่น ผู้เฒ่าเพิ่นว่า บ่คือข้าวเหนียวนึ่งใหม่บ่ อย่าสุเพแตกฮ้าง คือน้ำถูกข้าวเหนียว แม่น แม่น ว่าซั่น ครับ อีหลีนะพี่น้อง คันเฮารู้จักกัน ให้คำปรึกษาหารือกันได้ มันดีที่สุดแล้วครับ พี่น้อง ในการนะดำรงชีวิตซุมื้อฮะ ซุมื้อนี้เฮา คนไทนา หนาคัก งำคักเลยครับ พ่อยคักเนาะ บ่าวดำเนาะ เหลือแต่คันไทนาแล้วบัดนี้ แม่นบ่ครับ แม่น ใส่มึงดู เป็นได นี่ เอา บ่าวดำเจอบ่าวแดงครับ ลองมือ ซีนเป็นเคียงกับบ่ยัง เบิ่ง ในการ สุดยอดครับ จ่วยๆเลย แซ่บๆ น้ำอายน้ำทรายมื้อนี้ คันไทนานี่อยากเหนียวเนาะ เหนียวบ่ครับ มัน แต่ว่ามันคัก ตอนเกรงใจ ยังอยู่ได้ตอนหนึ่ง ยังอยู่ครับ เบิดแล้วครับ โอ้ย เบิดแล้วเนาะ แซ่บติมานี่ ครับ แซ่บๆ คำสุดท้ายครับ กินเพื่อพี่เพื่อน้องเพื่อเอฟซีบ่าวแดงครับ ครับ ป๊าดเนาะ แซ่บคักพี่น้อง กินจนเนื้อเบิดเขียง เอา เบิ่งเอา แซ่บของจริงหรือแซ่บของเล่น แซ่บอีหลีครับ พวกไว้แมงวันครับ เอา ขอบคุณ ขอบคุณนะครับผม พี่น้องทุกคนทุกกำลังใจนะครับผม ที่เป็นกำลังใจให้บ่าวแดงมาโดยตลอดนะครับผม และที่สำคัญก็มื้อนี้ก็ขอบคุณอ้ายทรายนะครับผม ครับ ฮักนก ขอบคุณ แชนแนล ครับ นะครับผม ฮักนกแชนแนล แต่ว่าผมฮ้องเพิ่นอ้ายดำนะครับผม แต่ว่าก็ฝากพี่ฝากน้องนะครับผม สู่คู่สู่คนนั่นแหละ เข้าไปให้กำลังใจเพิ่นแน่ คันบ่มีพี่น้องก็ บ่าวแดงก็คือสิบ่มาถึงจุดนี้คือกันนะครับ ขอโทษขออภัยอีกครั้งหนึ่งนะครับผม สำหรับพี่น้องคนไหนที่บ่ทานเนื้อบ่ทานดิบนะครับผม ก็คลิปนี้ก็ฝากพี่ฝากน้องนะครับผม สู่คู่สู่คนนะครับผม กดไลค์ กดแชร์ กดติดตามนะครับพี่น้อง แค่นี้ก็ถือว่าเป็นกำลังใจที่ดีที่สุดแล้วนะครับผม สำหรับบ่าวแดง คลิปนี้ก็ขอให้พี่น้องนอนหลับก็ให้ได้เงินหมื่นคือเก่านะครับผม นอนตื่นก็ให้ได้เงินแสนนะครับผม แบมือก็ให้ได้แก้วมณีโชติ โทษให้ก็จะได้มาผ่านนะครับผม ให้อ้ายเพิ่นเว้าหยังอีกจักหน้อยนะครับผม ครับ มื้อนี้ก็ขอโทษขออภัยเด้อพี่น้องเด้อ ท่านใดที่บ่กินดิบคือเพิ่นว่า ครับ ก็มาหากันก็ต้องแบบนี้เนาะ แม่นอ้าย บ้านเฮาเนาะ ก็ อาหารแซ่บๆ แล้วครับ ก้อยเนื้อ ทางอีสาน ซอยลาบ ก้อยลาบ ซอยจุ แม่น แม่น เฮ็ดกินง่ายๆครับ มาเล่นนำเพิ่น เอ้า ครับ ขอบบุญขอบคุณเด้อครับเด้อ มื้อนี้ขอบบุญขอบคุณ ครับ ทั้งอ้ายพี่บ่าวแดงนำครับ ขอบคุณคือกัน พี่น้อง ครับ เอฟซี เอ้า บ่าวดำก็ฝากติดตามไว้เด้อครับเด้อ ทางช่องฮักนกแชนแนลครับ ครับ หรือว่าทางเพจเฟซบุ๊กก็เพจจริงครับ เอา ขอบคุณหลายๆครับ ครับผม ลาพี่ลาน้องไปเพียงส่ำนี้ก่อนครับผม เจอกันคลิปหน้าครับพี่น้อง คลิปนี้สวัสดีครับ